100% ప్రమాదకరమైనటువంటి గురక ఉన్న వాళ్ళలో కారణం ఊబకాయం. అటువంటి వాళ్ళలో ఊబకాయం తగ్గితేనే వారికి మేము ఇచ్చే ట్రీట్మెంట్ కూడా మంచి ఫలితాన్ని ఇస్తుంది. అంచేత కొన్ని సందర్భాల్లో ఊబకాయం తగ్గిన తర్వాతే మేము ట్రీట్మెంట్ ఇస్తాం. మేము వైపు నుంచి మేము చేయాల్సిన ఆపరేషన్ చేస్తాము. అయితే మరికొన్ని సందర్భాల్లో వారు ఎంత ప్రయత్నించినా తగ్గించుకోలేని పరిస్థితుల్లో వారికి ఆపరేషన్ చేసి తర్వాత ఊబకాయాన్ని తగ్గించుకోమని సలహా ఇచ్చి వారికి ఎక్సర్సైజెస్ అవన్నీ చెప్పడం జరుగుతుంది. ఏదైనా సరే ఊబకాయం గురక ప్రమాదకరమైన గురకకి ఒక కారణంగా మనం చెప్పుకోవాలి. ఇది చాలా ప్రాణాంతకమైనది. చాలామందికి ఈ ప్రమాదకరమైన గురక ఉన్న వాళ్ళలో చాలా తప్పుడు నిర్ణయాలు తీసుకోవడం, బిజినెస్లో నష్టపోవడం, తర్వాత సోషల్ యాక్టివిటీలో తగ్గిపోవడం. అంటే వాడికి ఎప్పుడు నిద్రపోవాలని ఉంటుంది, ఎవరితోటి బయటికి వెళ్ళాలని ఉండదు, మాట్లాడాలని ఉండదు, చిరాకు పడుతూ ఉంటారు, తోటి సహోద్యోగులతోటి మంచి రిలేషన్స్ మెయింటైన్ చేసుకోరు. వారు ఎప్పుడు చిరాకులో నిద్రమత్తులో ఉండడం వల్ల వారి యొక్క ప్రొఫెషన్లో కూడా చాలా ఇబ్బందులు ఎదుర్కొంటూ ఉంటారు. చాలామందికి ఈ గురక ప్రమాదకరమైన గురక ఉన్న వాళ్ళలో వైద్యం చేసిన తర్వాత ఈ ఇబ్బందులన్నీ తొలగిపోయి వారి వృత్తిలో చాలా రాణించిన సందర్భాలు చాలా ఉన్నాయి. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు మెడ్ ప్లస్ బ్రాండ్స్ పై సగం ధరకే.